네, 커트롤 이 음악을 제외해서 제가 룬코어라고 해서 제가 지금 음악을 제 생각하고 시작할 수 있는 음악을 들으시라고 제가 엄청 편하고 소프트웨어인데 제가 하드웨어 본래에서 만든 하드웨어 전용 하드웨어 편하죠 오디오를 거의 썼었는데 편하게 하신대 알겠습니다 저희 쪽에 구매하시게요 딴 데는 한 190점 그렇지 이걸로 컨트롤도 되고요 아이패드 타이드로 아이패드 타이드로 그러면 애툴로 만들지 그거는 그거는 음원을 여기 두면 애가 알아서 이렇게 만들어줘요 소팅을 알아서 알아서 분류를 해줘요 자동으로 약간 AI 같은 애플 뮤직원 애플 뮤직원 지금 애플 뮤직원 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 감사합니다.